여러분, 안녕하세요. 오늘은 2025년 다이어트 트렌드에 맞춰 어떤 음식을 먹어야 효과적일지 이야기해 볼까 해요. 2025년 다이어트의 핵심은 단순히 체중을 줄이는 게 아니라 건강하게 식습관을 만들어서 꾸준히 유지하는 데 있다는 거 잊지 마세요. 자, 그럼 어떤 음식을 먹어야 할까요? 첫 번째는 바로 균형 잡힌 영양 섭취입니다. 단백질, 건강한 지방, 복합 탄수화물, 식이섬유를 골고루 섭취하는 게 중요해요. 닭가슴살, 생선, 두부 같은 단백질은 근육을 유지하고 포만감을 줘서 좋아요. 아보카도, 견과류, 올리브 오일 같은 건강한 지방은 신진대사를 촉진해주고요. 고구마, 현미, 귀리 같은 복합 탄수화물은 에너지원으로 딱이죠. 채소, 과일, 해조류는 식이섬유가 풍부해서 소화 건강에 도움을 준답니다. 두 번째는 칼로리 조절이에요. 하루 섭취 칼로리를 기초 대사량과 활동량에 맞춰서 조절해야 해요. 너무 극단적인 저칼로리 식단은 오히려 요요 현상을 유발할 수 있으니 주의하세요. 세 번째는 꾸준한 식습관 유지입니다. 하루에 35끼를 소량씩 자주 먹는 게 좋고, 저녁 늦게 먹는 습관은 피하는 게 좋아요. 물도 하루에 2일 이상 충분히 마셔주세요. 그럼 구체적으로 어떤 식단을 추천할 수 있을까요? 먼저 저탄고지 식단이 있어요. 탄수화물을 줄이고 지방 섭취를 늘려서 몸이 지방을 에너지원으로 사용하게 하는 거죠. 연어, 계란, 닭가슴살 같은 단백질과 올리브 오일, 코코넛 오일, 치즈 같은 지방, 브로콜리, 아스파라거스, 시금치 같은 채소를 섭취하면 좋아요. 하지만 좋은 지방을 선택하고 과도한 지방 섭취는 피해야 한다는 점 꼭 기억하세요. 다음은 지중해식 다이어트입니다. 신선한 채소, 단백질, 건강한 지방 위주의 식단인데요. 연어, 닭가슴살, 견과류 같은 단백질과 현미, 귀리, 통곡물 같은 탄수화물, 올리브 오일, 아보카도 같은 지방을 섭취하면 좋아요. 지중해식 식단은 심혈관 건강에도 좋고 체중 감량 효과도 있답니다. 간헐적 단식도 좋은 방법이에요. 일정 시간 동안 공복 상태를 유지해서 체지방 연소를 촉진하는 건데요. 예를 들어 168방식으로 16시간 동안 공복을 유지하고 8시간 동안 식사를 하는 거죠. 2025년에 주목받는 다이어트 식품도 알아볼까요? 베리류는 항산화 물질과 섬유질이 풍부해서 체지방 감소에 도움을 줘요. 아보카도는 칼륨이 풍부해서 몸의 붓기를 빼주고 내장 지방 감소에도 효과가 있대요. 녹차, 퀴노아, 연어, 달걀, 녹색잎 채소도 다이어트에 좋은 음식이니 꾸준히 섭취해보세요. 특히 연어는 오메가-3 지방산이 풍부해서 지방 연소를 돕는다고 하니 일주일에 23회 정도 먹으면 좋겠죠? 마지막으로 식물성 단백질 파우더, 곤약, 해조류도 2025년에 주목받는 다이어트 식품이라고 하니 참고하세요. 식물성 단백질 파우더는 유청 단백질 대신 완두콩, 쌀, 귀리 등에서 추출한 단백질이라 소화도 잘 되고 채식주의자에게도 좋다고 해요. 자, 오늘은 2025년 다이어트 트렌드에 맞춰 어떤 음식을 먹어야 할지 알아봤는데요. 균형 잡힌 식단과 꾸준한 운동으로 건강하고 아름다운 몸매를 만들어 보세요. 다음 영상에서 또 만나요.